안녕하세요, 조PD입니다. 오늘은 롯데캐슬두정역에 시스템에어컨 시공 현장이 있다고 해서 찾아왔는데요. 과연 어떻게 진행이 되고 있을지 다 함께 보시죠. 예스! 안녕하세요. 안녕하세요. 네, 어때요? 이 아파트 시공하시기에 설치 컨디션이 어떤가요? 네, 설치하기 정말 용이한 아파트입니다. 여기 아까 보니까 드레인도 원래 깔리는 것 같은데 드레인을 별도로 설치하셨더라고요. 맞아요. 여기 아파트 같은 경우는 이제 아파트에서 이제 이쪽으로 드레인을 응축수를 실내 응축수를 이쪽으로 빼라고 이렇게 돼 있는데 네. 여기 고객님 같은 경우는 이제 따로 바깥으로 외부로 빼길 원하셔서 이제 외부로 작업을 해드렸습니다. 아, 그렇게 별도 작업도 가능하군요. 맞습니다. 역시 고객님의 그 세심한 부분까지 챙겨주시는 제이와이시스템공조 잘 봤습니다. 네, 감사합니다. 네.